గోదావరి వరదల తాకిడి తగ్గిన వరద బాధితులను మాత్రం సమస్యలు ఇంకా వీడలేదు. నేటికి వందల కుటుంబాలు కొండలపైనే ఉంటున్నాయి. తాత్కాలికంగా టెంట్లు వేసుకుని గడుపుతున్నారు. మండల కేంద్ర గ్రామాల్లో సైతం సాధారణ పరిస్థితులు కనిపించడం లేదు. వీరంతా సొంత ఇళ్లకి చేరుకోవడానికి చాలా సమయం పట్టేలా ఉంది. భద్రాచలం వద్ద గోదావరి ప్రవాహం పెరుగుతుందంటే ఏపీలోని పలు మండలాల్లోని ప్రజలకు భయం మొదలవుతుంది. పోలవరం ప్రాజెక్టుకి ఎగువన ఉండే ఏలూరు, అల్లూరి సీతారామరాజు జిల్లాల్లోని గ్రామాలైతే మరింత ఆందోళనతో కనిపిస్తాయి. వరద ప్రవాహం రెండో ప్రమాద హెచ్చరిక స్థాయికి చేరే నాటికి వందల గ్రామాలు జలమయమవుతాయి. ఇళ్లు నీటిపాలవుతుంటాయి. పోలవరం ముంపు మండలాలుగా ఉన్న దేవీపట్నం, పోలవరం, వేలేరుపాడు, కుకునూరు, విఆర్పురం, కూనవరం, చింతూరు, ఎటపాక మండలాల్లో వరద తాకిడి తీవ్రంగా ఉంటుంది. ఈసారి జూలైలో వచ్చిన వరదల తాకిడి నుంచి కొన్ని ఊళ్ళు ఇంకా తేరుకోలేదు. ఇవాళ 20 రోజుల నుంచి ఇక్కడే ఉంటున్నాం. గోరారు వచ్చిన కాడి నుంచి మీకు ఇక్కడికి వచ్చి ఉంచారు. మాకు బాధలు పడి అట్లా పోయి సామాన్లు కొట్టబోయి, ఇల్లు కొట్టబోయి, ఈ అందరికి తిండి టిప్పలు లేక, నీళ్ళు లేక, ఈ గ్యాస్ లేకుండా మాకు ఇట్లా అయిపోతుంది. ఏమీ ఇవ్వలేదు సార్. మాకు ఏం లేదు. బియ్యం ఒకటే ఇచ్చారు, మాకు ఏమీ ఇవ్వలేదు. 2000 ఇచ్చారు అంతే. వరదలు రాగానే ఏటా ముంపు బెడద ఎదుర్కొనే వీరికి పోలవరం వద్ద కాఫర్ డ్యాం కట్టి నీటిని స్పిల్వే మీదుగా మళ్లించే పరిస్థితి రావడంతో ఈ ముంపు మరింత పెరిగింది. గడిచిన 3 ఏళ్లుగా చిన్నపాటి వరదలకే పెద్ద నష్టాన్ని చూస్తున్నారు. తామంతా నిర్వాసితుల జాబితాలో ఉన్నందున ప్రభుత్వం పరిహారం చెల్లిస్తే ఇళ్లు ఖాళీ చేస్తామని వారు చెబుతున్నారు. ప్యాకేజ్ ఇస్తే వెళ్ళిపోతామని అంటున్నాం. మేము ప్రభుత్వమే మరి ఇంకా ఎవరొచ్చి ఏం చెప్పట్లేదు. ఎవరొచ్చి ఏం చెప్పలేవు. ఎత్తం చూస్తాం, అధికారులతో మాట్లాడతాం పైన చెబుతున్నారు. మరి ఇంకెవరు వచ్చిన అధికారులు వచ్చినా ఆ మాటే చెబుతున్నారు. ఏ అధికారితో వచ్చిన కలెక్టర్ గారు వచ్చినా కూడా మాట్లాడితే చెప్తున్నామా ముఖ్యమంత్రి గారికి అన్నారు. మరి ఇంకెంతవరకు మళ్ళీ ఇంకేం తెలియదు. మళ్ళీ వస్తానంటే మా పరిస్థితి ఏంటి? ఇంకా అదే కోరుకుంటున్నాం. ఆ ప్యాకేజ్ ఇచ్చేస్తే ఇంక అందరం కలిసి వెళ్ళిపోతాం. ఈసారి వరదల్లో ఇళ్లలోని సామాన్లన్నీ కోల్పోయి చాలా మంది నిరాశ్రయులయ్యారు. ఫ్రిడ్జులు, టీవీలు సహా అనేక వస్తువులు కొట్టుకుపోయాయి. వరద ప్రవాహానికి వాహనాలు పనికిరాని స్థితికి చేరాయి. ఇలాంటి పరిస్థితి మళ్లీ రాకుండా R&R ప్యాకేజ్ అందిస్తే తామంతా సురక్షిత ప్రాంతాలకు వెళ్లిపోతామని స్థానికులు చెబుతున్నారు. పరిహారం విషయంలో ప్రభుత్వం ఇప్పటికే పలుమార్లు గడువు పెట్టినా దాన్ని అమలు చేయలేదు. తాజాగా చింతూరులో వరద బాధితులతో మాట్లాడిన సీఎం జగన్ పోలవరం ప్రాజెక్టు 41.5 మీటర్ల మేరకు ముంపు బారిన పడే వారందరికీ సెప్టెంబర్లోగా పరిహారం అందిస్తామని చెప్పారు. అది అవసరమైతే సొంతంగా అయినా సరే ఇచ్చైనా సరే ఖచ్చితంగా మీకు తోడుగా ఉంటాం. ఎందుకనంటే ఇక్కడ మీరంతా కూడా మీరు చేసిన త్యాగంతోనే రాష్ట్రానికి మంచి జరుగుతూ ఉందన్నది మనస్ఫూర్తిగా నమ్మిన వ్యక్తిని నేను. కాబట్టి ఖచ్చితంగా మీకు ఎట్టి పరిస్థితుల్లోనూ అన్యాయం జరగనివ్వను అని చెప్పి ఈ సందర్భంగా మీ అందరికీ కూడా తెలియజేస్తా ఉన్నాం. కేంద్రంతో ఎలాగో కుస్తీ పడతానే ఉన్నాం, కింద మీద పడతానే ఉన్నాం. వాళ్ళ దగ్గర నుంచి ఎంత త్వరగా అంటే అంత తొందరగా డబ్బులు తీసుకొచ్చే కార్యక్రమం చేస్తాం. ఈ సెప్టెంబర్లో కల్లా 41.15 ఆ లెవెల్ దాకా అయితే మాత్రం అందరికీ కూడా PDFలు కట్టేస్తాము. అందరికీ మీకు ఇవ్వాల్సిన డబ్బులు కూడా ఇచ్చేసి మిమ్మల్ని అందరినీ ఇల్లులు కూడా అక్కడ తయారైపోయి అక్కడికి షిఫ్టింగ్ కూడా చేసే కార్యక్రమాలు కూడా కంప్లీట్ చేసే కార్యక్రమం కూడా చేస్తాం.